에트라의 황당한 극장. 내 이름은 쿠로키. 와이프, 딸이랑 같이 셋이 살고 있다. 오늘은 내가 경험했던 두 가지 일에 대해 이야기해보려고 한다. 먼저 첫 번째. 나왔어. 잘 갔다 왔어? 저녁 곧 다 되니까 일단 씻고 와. 평소처럼 퇴근하고 와서 샤워하고 있는데 이제 물 틀고 아파. 뭐지? 왜 허리가 굳은 것 같지? 삐끗했나? 아니다. 이건 처음 겪는 고통이야. 아야야. 갑자기 더 아픈 것 같아. 망했다. 유리를 불러야 돼. 유리! 여보! 통증은 순식간에 커졌다. 너무 아파서 식은땀이 흐르고 핏기가 가셨다. 신음소리를 내는 것 외엔 아무것도 할 수 없었다. 그리고 좀 오래 씻네. 평소엔 금방 나오더니. 여보, 밥 다 됐어. 괜찮아? 어디 아파? 여보! 유리, 왜 그래? 무슨 일이야? 아파. 어리가. 119 부를게. 아하, 요로 결석이네요. 요로 결석이요? 네, 이 정도 크기면 알아서 빠지게 두는 게 좋겠네요. 소변만 잘 보시면 금방 나옵니다. 수술 같은 건 안 해도 되나요? 네, 괜찮아요. 소변 잘 나오는 약 처방해 드릴게요. 저기 결석은 언제쯤 빠질까요? 글쎄요. 사람마다 달라서. 물론 사바사겠지만 나는 심각한 건 아니라 일단 소변으로 나오길 기다렸다. 병원에선 안 아팠지만 또 언제 어디서 갑자기 아플지 모른다. 결석이 나오면 알 수 있게 앞으로는 종이컵에 소변을 보도록 하세요. 네? 미치겠다. 회사에서 아프면 어떡하지? 그래서 예고 없이 오는 통증에 대비해 종이컵을 챙겨 다니기 시작했다. 근무 중, 출근 중, 잠자는 중. 너무 아파. 나오긴 뭐가 나와. 이 돌팔이 자식. 소변으로 나옵니다. 그런데 드디어 이 통증에서 탈출하는 날이 온다. 화장실 가고 싶어. 어제 갑자기 아파서 물 엄청 마셨더니 왜 소변이 안 나오지? 이거 혹시 결석인가? 드디어 나오나? 오케이, 한 방에 간다. 하나, 둘, 성공! 드디어 나왔다! 이렇게 빠져나온 결석은 5mm 정도로 작은 크기였지만 별사탕처럼 까끌까끌하게 생겨서 꽤나 세 보이는 놈이었다. 아팠겠다. 진짜 아팠어. 그 이후론 결석이 또 생기지 않게 식단을 조절하고 물도 많이 마셨다. 첫 번째 얘기는 이걸로 끝이다. 그리고 두 번째. 이건 내가 요로 결석이라는 지옥을 맛보고 있을 때의 일이다. 진짜 더워. 모자 쓰고 올걸. 이제 내금만 남았으니까 뭐 좀 마시면서 쉬어야. 왜 이러지? 현기증이. 게다가 속까지 안 좋아. 괜찮으세요? 어디 아프세요? 네, 좀. 지나가던 착한 사람이 도와준 덕분에 위기를 넘겼고, 이거 드세요. 일단 회사에 연락해 사정을 설명한 뒤 바로 근처에 있는 병원으로 갔다. 아이고, 열사병이네요.
입원하실 필요까지는 없는 것 같지만 일단 수액 맞으시고 상태를 보도록 하죠. 아, 네. 감사합니다. 다음에 외근 나갈 땐 양산이나 모자 들고 가야겠다. 아파 죽을 것 같아. 참으세요. 괜찮아요. 진짜 아프다고. 치료 좀 해줘. 일단 물 많이 마시세요. 그래서 소변 보실 때 같이 나오게 해야 돼요. 뭐? 구라치지 마. 약도 있잖아. 없다고 말씀드렸잖아요. 자, 얼른 물 마시세요. 저 사람도 요로결석이구나. 아파 죽을 것 같아. 안타깝다. 아파. 진짜 아파. 네, 한 컵 더 드세요. 한 컵 더요. 이제 못 마셔. 근데 여긴 결석이 나올 때까지 계속 봐주네. 큰 소리 내지 마시고요. 한 컵 더요. 사바사인가? 아님 병원마다 치료 방식이 다른가? 여기서 어떻게 더 마셔? 이게 사람이 할 짓이야? 살려줘! 소변으로 안 내보내면 계속 아파요. 제발, 제발 다른 치료도 좀 해줘. 어쩔 수 없네요. 그럼 좌약 진통제라도 드릴까요? 진통제? 그런 게 있었어? 당장 줘. 직접 하실 수 있어요? 못해. 좀 해줘. 자, 그럼 넣을게요. 침대에 놓으세요. 뭐라고? 바지 내릴게요. 뭐야? 옷을 왜 벗겨? 이 변태! 왜냐뇨? 엉덩이로 좌약 넣어야 되니까요. 엉덩이? 왜 엉덩이로 약을 넣는 건데? 좌약이니까 당연하죠. 모르세요? 몰라. 금발남은 너무 힘들어했지만 듣는 나는 꽁트 같아서 웃음을 참기 힘들었다. 결국 간호사는 그 남자한테 좌약을 넣어주었고. 넣을게요. 잠깐만, 10초만 심호흡 좀. 잠시 후 진통제 덕분인지 조금 얌전해졌다. 진짜 죽는 줄 알았네. 효과가 있었나 보네요. 결석은 남자가 느낄 수 있는 통증 중에 제일 아프다더라고요. 여자는 이것보다 아픈 게 있어? 네, 출산이요. 아기를 낳는 게 결석보다 아파요. 진짜? 여자들 멋지죠? 겁나 멋져. 환자분 어머니도 엄청 아프셨을걸요. 와, 대박. 우리 엄마 짱이다. 죄송해요. 금발남의 결석이 나았는지는 모르겠다. 깜짝 놀랐어. 나는 그보다 빨리 낳은 덕에 마중 나온 아내랑 같이 퇴원했기 때문이다. 그래? 요로 결석이 엄청 아픈 거였구나. 애 낳는 게 그렇게 아픈 거였구나. 두 번째는 내가 들었던 좀 웃기고 재밌는 얘기였는데 그 금발남처럼 새삼 우리 아내랑 엄마가 대단하다고 느꼈다.ご視聴いただき、ありがとうございました。尿管結石は三大激痛と言われているような病気なんですね。そんなに痛いものなのであれば経験はしたくないです。いや、よく考えたら石が体内から出てくるわけですから痛いに決まってます。そして出産は石よりも大きい赤ちゃんが体内から生まれてくるんですから、それより痛いですよね。こうして今私たちが生きているのも、その痛みに耐えた母親のおかげなんだと改めて実感しますね。皆さんはどう感じましたか？コメント欄に書いていただけると嬉しいです。また、少しでもためになったなぁと思った方、チャンネル登録と高評価をお願いいたします。